ôi con đôi ơi ba chấm mong mà này lựa đái thường mấy mà bạn chấm liệu xuống ông phụ mí lên tội tôi coi con đôi kè ông ơn sao nó lòng bụi nhom là coi tạc con đôi kè bờ sân chỉ coi che nát rosi miền bàn mất lúc ai ôi anh ơi ôi cái mực con đôi kè sân à chỉ coi phe nắp phe nắp phe coi con cật con đôi kè nắp phe ba hello น่ารักไหมน่ารักไหมเราเลี้ยงชื่อของเด็กก็ตัดจากน้ำจะเอาเงินดอกอัปรามื่นดอกเนี่ยเลี้ยงชื่อของประกันถือหน่าดอกขนาดนี้ก็โกนกี่ชื่อเซ่เฮ้ยเฮ้ยไม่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 
ông phụ mình ông mà về đây đi nhai lên ôi cả má coi mẹ cả được present tao đừng lấy ăn luôn mày tao cười ai thế yo hot nè tập cọp bị đệ đa tao ôn tập cọp bị đệ cái này tao mà nào mày cái này đệ chơi tao mà nào ôi bằng sò nè nhưng sắp tờ tao đi cọp cá à một bị liên mưa lai mong bạn si bác si tự để bơi mình là liên bơi tội to lấy tội to kì rô còn anh tội to ai luôn tội to lấy kì rô đi cái ai tội tội cả ta đi cái ai tội cả ta vô át vô tội cả ta cả át à cún ông bùm bin san ai mà kem sao hai bẹ pháo đấy kia này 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 mới chụp cún bẹ này chúng cả ông bùm bin san chúng cả ông bùm bin ông cũng đời nãy ai bóng đá chị cứ nói bóng đá mà mà sẽ lanh ôn á sẽ lanh ôn mà chung cả xem chung cả ôi ôi cô bị bắn ôi bơ mình ban mưa lai che si ban mình chanh rồi về thôi đi về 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 thôi đôi lai anh nó có tụi tôi po lại pram có bị đau mình rừng mục mà bắt thao tê bằng sò cho một vị lên cái rồi tụi mưa tam tê kì hơi chá khơi nó bài nè mình con tục nè. Nó thành ăn con. Ô ăn chờ chặt một đo lên đây tổng bán. À. Tao bán lên nhỉ na. Mình con tục nè. Thế nó hàng giờ. Con này tục mình rồi. Con tục mình. Mà mà nhảy đồn xe ghê là sao. Tụ làm luôn. Sao ơi. Na. Nghe mấy cái ơi à ôn vừa linh linh. Na. Thôi thì chú, ôi tôi nói cho tao cho ba cho tự yêu mà bằng hai nhóm thôi để cho ba cho tự yêu rồi cho này đi thì cho nó chơi bóng bóng này chia sai đang vàng tay thằng nào bị kêu mèo đem kia đi kêu mèo tụ mèo mà đi tụ mèo mới tụ tôn tụ mèo tụ tôn hận là bóng bóng nơi nhầm dây ôi bóng anh tụ nhau mà bớt tay tay cho nó lại rồi phong cồn ờ chăm nhau mình lại ăn dày dày to dày tay tay cùng dày khang cùng xe chết bò ăn tôm bông nẹt mưa tù nẹt mưa cho mẹ ăn dày nữa thật ra là mưa mình dày khang ai bị đất nhau mì trâu cướp khai bị trôn mà chi nhau đất nhau mà nhau khăng cho riêng công chê mình rồi à lo che bà ban ngấp cái cam tròn pì bà ban pì khe nhau mai đây nhau sra hạt ba cái gì nè ta cá bao anh này ơi cái ta cá bao anh ơi cái ta cá bao anh mà tao cướp à tao cứ yên đâu còn ba trăm hai mở cái tao nhưng mà bao một hộp tên tao hộp mi hờ cho mình nhâm mấy sân tao chặt hai cái trăm mấy nhâm rồi trọ cái lô một tách nào trọ to trọ trọ thì chúng ta có gì kì sao anh ta có phô để sâu đơ mê nó mới ra gì sra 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 có phô để sâu đơ vậy không chậm lên này ôi chạy một này nè khoa ao nó tinh chậm nè bằng rip vào lồng viên mụn đi khang vậy vậy thà cái cho những cái thì đây mới có ao khoa ao bao nhiêu nó cắt lịt là môn đây à cho anh cái sợi cả lô rồi mụn vàng na mụn vàng na được con kia ere ta nên để pro nè slang để cận nhai tròn cận đây ôi pro na nhai nhai chỉ ta luôn na ôi mà rồi đồ lá cái rôm như từ tôi cứ bao nhiêu lọ hay là ôi bao nhiêu mà rồi đồ lá chai cứ bao nhiêu na
ôi nó ôi chân bị chân á ôi tạ ôi hai cái đô khôn pran hồi mà tàu cửa ôi tạ cái đô tạ chơi mà tàu cửa bằng nhóm thang ban ôi âm ban vô tế bạc nô na tạ em tụ tinh tham sừng câu lên tôi mình cần lăng mình đi pro kha bằng phone bởi vì ôi bạc trai nó không sao chẳng tàn việc đó đô rồi bảo ôi kim đây ôi pri tê ôn xong bay tạ lê che mà cả bông pram mơn cả lụa vô bạc đè lá chăm pịa che tụ chăm pịa che tụ ôn ai thằng mình tàu cửa ba thành ôi thằng mình đè mình là lý ấy การนาเดี๋ยววิ่งอ้อยปลายยิงเฮยโอนเวโรอาสกลาหนูเองอันปราณอันเคลือบเฮยจะมอดอันกรอยยมเต้ก่อนปีนยมกระมงเจ้าเจ้าติงกายกระลาปยมมาเดิมก็ติงอาสไลกี้อาโกนตุกตาวิลกลั้งกลั้งกลั้งกระนองนองนองโรดยมตู่ยมเท้าอันเต้บัสลังอันโรตาจอยมาสลังอันเต้อาคิบันโปรคากรมโอนเฮยกรมตูนี่วิ่งให้ก็มาชื่อมจ้าโยประมาณต่อติดหมาต่อเกลือบไปต่อเท่าโดยสัจจุเออไปต่อเท่าโดยยืนสัจจุสักกูใจพีเคไปรำสลับมวยโยต่อเกลือบไปถือแบบไปไอ้ไปเงือบมันทำไมน้าหนูบัดตุ่มบอลขึ้นใจขนาดเออหน้าท้ายจะบัดตุ่มบอลตัวเพลงเนาะลองดีไซน์เอาให้มีดีไซน์เอ้ยจ้ามาเลยโอ้ยอันจ้าแมนก็อันมันตุทอดไอ้นาซีรีให้เนี่ยนะฮองเออโดยฉันจะเนื่องปีเปิลดับใบรูทอดโดยใบโดยหกโอ้ยอันอ่ะสังคมครองชีวิตนะให้เฮนไลโซ่เติมไอ้อันอ่ะบุเฮนโดยเชยจัดสะอาดโอ้ยสะเรียบเรียบเปื่อยหรอฮะระสัดระเซนอ่ะเต้อันนี้ยังกำมังเลยไอ้ยกคนโดยแห้งจ้อยขึ้นเนี่ยน้องตุระสัดพี่ชายดังปุ๊บนี่จ้างจะกล้าทำได้ตัวยำจับติ้งบางปะโอนมุ้ยได้เจ็ดซับดอลล่าได้เจ็ดซับมนุจังไรตอตีนาเพียงมันหนึ่งอาตอเกลือเอ้ยบางมนุจังไรนะตัวตนานะเรื่องแต่นอไอ้ปลาป่าเองบางมนุษย์ได้กี่ตะเจี๊ยตะจุ่มมนุษย์ได้กี่เมียนบาร์ทำไมพวกตัวตนาตะเจี๊ยตะจุ่มแต่นอจะมาตอเกลือบไอ้จังไรไอ้กบ้าไหลมาตอเกลือบกี่เมียนตาไอ้ทุ่งสมพลิงเทียจ้าเต่าเกลือบกบ้าไหลไอ้ทายตัวนายจันไรแต่น้อยจะมาละลีนี่ไอ้เองให้จันไรจะมาเต่าเกลือบเงือบโจมมาอันจีจะมาไตหงอันตัวตนาพริ้งแต่น้อยได้สายไอ้ได้สายเมียนบาร์ทำไมได้สายจะเจ็ดจะจุ่มมันนึกไอ้เวียกได้โซ่เวียกเต่าก็ให้ได้มันตัวตนาเรียงพริ้งแต่น้อยจะมาเงือบชัดในอาละลีอันนี้ยังก็มองตามเพ่กี้เพ่เสพกรรมในรีขมายเลยไอ้เนาะจ้าไอ้มีมือได้ทายอันจ้าแรงมือผู้คุณไอ้สายหน่องเอ้ยอันมันจะอันจังดีจะเรื่องไงมาไล่ลู่อันมาไล่ประมุ่นอันมาไล่แบบไล่โซ่แต่ให้หมดดีไล่ไอ้จังมาไล่จังมาไล่นู่นฮะอันนี้ยังติ้งเลยเจ็ดสับดอลล่าเจ็ดสับจ้ะเฮ้ยหกกับเจ็ดได้ทลายได้ทลายบักกี้ได้ปันตายังช่วยกำโตรผลิตภัณฑ์ขมายยืนกันนะจันไหนนั่นเองโอ้โหโทรได้แค่จันจื้อไปยืนไอ้ตุ๊กคิวไม่อยู่กันตุ๊กคิวเป็นสมัยในพุทธเดลานะท่านเองเคยดูเป็นไงเปล่าวะอยู่เอ๊ะทะเลาะล้อจังไรทะเลาะจังเมงทักเมงจะย่องปลาหลับไปแต่แอมปลาแบบทักกุ๊บโอนเมงเมงจะมองเคยยังบ้านเราจะเซอร์จะบ้านเราจะเซอร์ยังจังสมัยในปลื้มอะไรหมดปลื้มเองก่อนทำไงได้หมดหลังมาลั่งไอ้ก็มองเลยก็นึกเคลียร์มีแล้วก็ไอ้คุยเลยเซนเมียนบอกมันได้ห้าบอกที่มาเดี๋ยวแจ่ไอ้แต่แม่โยมมาแจ่แจ่เมียนเดี๋ยวเวทีทำอันสมัยก็เรียกอันตุ๊ยยามบ่ายฉันตู้แจ่ให้อาเกมแจ่ตุ๊กนาตั้งปีเนี่ยทุกคนตู้ไม่ฮอตอ๋อโบผมกับไปโอนโบนี่โดยที่จิตมาเมินได้คันโอนยูโอนได้จับโบนี่จิตมาเมินมาเมินอ๋อซอเอเมียนสัญญาปีจ้ะนะโอนซาเต้โอนเอ้ยนุ๊กเตี้ยเนาะนุ๊กเตี้ยก็จะเรียบเล่จะเรียบเล่จะหุ้มก็อมก็อ้อยจ้ะนะอย่างเรียบเล่มันดึกใส่ยืมเมียนอ้อยกระดาษแบบแจเคยโอนเลยแม่งเอาพีทีทีมังกรบริสัทกูอ้อยสระล้างอักุนบ้องอักุนบ้องจังยายหาเช่โอ้ยสระกระบาลยมบ้องโผล่หน้าเชื่อสายลิงเปลือกแค่นี้ลิงปีเปลือกเลย
กราบีกบาลยมน้ำบางปูเนี่ยก็ตงอโยยสะเจเจไอ้ยมโจจัดปีอาจิตจิตบางปูกับประกันไม่อักระมาเลยโอ้ยบางมิสเตอร์วันแคมบูดีนี่นะไม่อักระมาเลยจังนี่อุ้ยรู้ละอิดดิ้นโอ้ยมันรู้เพราะไอ้กัดต่อรู้ยานอจ้ายมอักระอักระไม่อักระก็ยมบ้านเธอใส่ถุงเพ่งลวกโคลนอะไรบางเองดอสอยอะเองกบาลอันแต่อันชอบได้เพราะได้อันโจมาผงอับอันนะไอ้เองแต่อันสะอาดอย่างน่าเบ๊ะอันให้เนี่ยถ้าอันลงสมรักหรืออันล่วงก็ตับบานอันบานตัวลงสมรักเนี่ยดัดเตยอันบานตัวจางจางสมรักเนี่ยดัดเตยสำคัญอันสะอาดทุนอันแต่อาพี่ใบกอกอมคุมจะเมื่อแต่อันซอยอันดังโปรอันดังต่างอันเต็มถ้าสมรักดับปีโป้นไปโยมโอ้ยกระดาษตุ๊บบุ้งบุกนุ้ยเฮเมนเตปองไปเทิดได้จากยมหนูก็มาง่ายมาง่ายก็คุยแต่เทิดครุ่นเทิดยมสะอาดเองเอาจากเองพี่ได้บ้านปุ้นก็ปุ้นไหนเองปุ้นไหนปั้นอันจะก็เอาจากปุ้นไหนรู้สำหรับสะอาดปั้นอันตู้เอาจากท่าอ้ออันบ้านปุ้นก็ปุ้นไอเองก้นปีก้นใบอายุสามก็สนามปั้นอันตู้อ่ะกี่บ้านเลยอาคราหน้าบ้านจะยมอันจีก็ไปได้มันรู้อัดเราเกือบค่ะมุ่งใจเสียงดาราไทยจากอักกุนองงานไอ้ผมอัดตัวได้ผมอัดอันทุกจับมือแต่งจ้าฮาริผมอัดอันทุกจับมือของไอ้เซ่านุกรันสะอาดนะป้านุกรันสะอาดนะนมมังอู้ใจแต่นมนุกรันสะอาดนะทำไมยังโจมตีเมนเจอ่ะเมนเอ็มวีทำไมเฮ้ยบางคนบัดจังเริงทำไมจังจ่ายสตาร์ทเมียนเอาเมียนที่เมียนเอาเมียนเอาเราจะทำแบบอันซ่อมมาเลยสิจะลองล้างใจล้างซ่อมเลยมาซ่อมอย่างนั้นอะไรมือนุ่มเตี๋ยอะไรมือนุ่มเตี๋ยเรื่องมันซ่อมเต้เรื่องมันซ่อมเออคนไหนทาเต้คนไหนมือใจจิตใจแจ๊สแบบมัดสะท่าเออบางอย่างปิดซ่อมซ่อมไหนซ่อมมันนึกมาจากทุนไหนซ่อมปันไหนหนังก้อนปีกมุมเด็กก้อนเด็กอังก็ได้ยิ่งตบทุบไปเอลเอลด้วยจีก้นหมักมิ้มได้ยมตุ่มเซอร์ไหมยมตัวทุบบอลได้ยมบานคิวมิวยมเพิ่มบานคิวมิวนะจ้าคนโอนกราวตาหน้าตาจังกระน้องตาลายอักกุนบองเนี่ยจำเบ้งก็ยังมันเป็นชั่วชื่อกูได้บ้านชั่วชื่อกูนจำเป็นที่กัดจะสังสารจังหรือผมเตรียมเงินใจคือจะบ้านแบบเปื่อนไปได้ยังกัดไอ้เขินได้ยังทำมันทายังนึกก็น้องนายยังสลันเตะดาทายังนึกอะไรตะกาเยิ้งใจนะเงาทำมุกกระบองอาบ้านผักมุกเกย์ต้มจู้ซูรุ่ยปะปะเอิญ
mình đẹp เรียนมันใช่การงานปีบนหลับปีจบมัวเปล่าสะอาดเพ่งยังเรื่องอะไรอัดออโต้มาติดเลยงงอะไรงงน้ำร้อนผลิตภัณฑ์โลกเรียนบ้านน่ะตัดจบเพลงมาสอจัดใหญ่ติบังโอนได้เคยยอมเมนูกราวมาสอไม่ได้ได้ให้ยอมอจัดใหญ่ติยอมเอกีนั่นทายอมชูแต่ลองไลน์ติมันก็ยังสอใหญ่ๆยอมมือคือยอมสอจัดอาให้ยอมจัดใหญ่ถ้ายอมจัดออยภายในปรองจะตู้ไอเดียท่านหรอคนที่ตั้งยืนลิงข้อเกี่ยวข้อไอเสาะมาไหนสมบัติของไอซิมิฮัลว่าซิมิฮัลบันนาจังยามิฮัลมาไหนเรื่องมันน้ำจะงามพีซามิฮัลแล้วเรื่องมาไหนอันนี้มาโค้งหางกรอยมันอบเตมันอบไอเตมาหาเวมาเลยมาเอาเปียแอร์มาออกมาจริงไอ้องปูมิงสนับสนองปูมิงเราอาจจะต้องหนึ่งเจ๊เจ๊นะมาเอ้ยอันด้วยอันตุลายอันตุลอันก็ต้องให้พี่อยากให้พีแอนสั่นโอเคค่ะพีแอนเราขายจะให้เอ็มฮับบี้ตันดีนะขายจะให้เราฟันนั่นนี่ก็รีบไปเลยชาวนี่นะเราขายจะให้เห็นเห็นไอ้เธอเห็นจานนี้จานนี้มันนะคนเองจานนี้อันนี้ป่าจานนี้จานนี้ชูป่าเต็มชาชูกะด้าวโน่ชาลินไลเอาป่าเอาป่าเร็วเร็วเต็มโอ้ยเนี่ยคดีกี้อาบัดไอ้กี้เด็กจริงช่างใช่ไหมคดีไอ้กี้มันว่าอัดต้นละไว้ตะกี้นั่นเองโอ้มาเอ้ยฮัตนะฮัตเป็นจบสลังเยอะตรงมาเอ้ยที่ไอ้เดียดHappy birthday to you Happy birthday to you Happy birthday to you Happy birthday Happy birthday เริ่มมาน้ำตีงามมีเธอ Happy birthday to youthôi ăn đâu có chơi tiệc nô mà cái mèo nô nãy nhầm tiệc mày nhầm rồi khâu nay con nhầm bảy
น้ามันทนเนโจลโมกกระเกลือกระเกลือมือเหรอไปย้ายพี่แอนโนโนโนแคลปแฮนอะไรชิคแก่ชิคแก่หมาปึ่งแตงหรอกูได้ติดติ้งกับเคยติดดักกูหมามาแก่มาที่คนโตrồi anh ăn ăn à chị ơi là ơi sân nam tên bạn sân nam phòng sau mưa chút sông va chăm plate ôn chăm plate chút sông va ơi thế nhầm đây chết ở trong tình long lòng na thế cô nhầm sờ lạnh na cái sờ lạnh tôi nhầm sắp bấm phật này đây trong tình long kia ยายตรังปีคลาจองตันลองนั่งยมยายเมนเนี่ยคลาโกนโปรหมู่อ่ะโดยปอดโกนใส่หลงสะอาดเราปีจองตันลองคณีสนักโกนใส่ตัวกีสลันคณีเองก็ยังมาโจจัดเดอจองตันลองเต้ตั้งติดตู้ยังมาโจจัดกินบิเซ่ยมเคยจ่าจ่าสระยมเป็นเดอจองตันลองปีคลาโกนโปรคณีหลงสังหาจองตันลองจมูกโกนใส่หมู่โดยบังสุ่งตัวสนักโกนโปรตัวยมได้เดอจองตันลองนองนาตังอ่ะจ้าแต่เต้อยากทาเจ้าจังตันลองอย่างนั้นจังแห้งเต้กูนอันสลายนะก็เรื่องบักกูนอันสิทธิ์หรือบักกูนอันไอ้เหมือนบานเธอสิทธิ์หรือบักกูนไอ้ไอ้เอากูนอันเธอสิทธิ์ครูนเองกูได้สลายนะสลายตรงเนี่ยคลาปีคลากูนเจ้าเป็นทาเจ้าอุดกูนเต้ปีคลาต้อนไปสังหารกูนไหนมุดโดยบังซุ่งยันนั่งใหญ่ตรังก็กูนเจ้าก็มันสลายก็วิชุกนี่วิเช่นเป็นทาเจ้าเรื่องเจ็บสัมปัตเต้เต้บัตทาเรื่องลุ่มสมรักกูนไปสลายเจ็บหนังเจ็บลุ่มสมรักครูนเวียอ่าเนี่ยคลาโกนใส่หมุดได้บังซุ่งได้จังตันลองกิมได้ใจเอกีโกนโปรกระโดยโกนโปรคลาลูสมาร์ตตูหมุดกระบาดได้จัดได้ได้จังตันลองน้องกีโกนใส่หลังสะอาดใช่ก้มได้จังตันลองกิไอโกนสันไรจัดคลุนเองตู้จ้าไอโกนไปสันไรจัดคลุนไออานุเจี๊ยกได้สอดสนามยืมสอดเพียบของกัวโกนก้มได้จังตันลองเมนอันสับนันนัดได้จังตันลองน้องกีอันสับก็วิ่งให้ลุ่ยให้จะเริ่มบ้านลุ่ยนี่สัตว์เกย์ทำไมแต่ใจเตรียมหนังใจแคร์กรอยนี่นะบางโอนี่จ้าอันนี้สัตว์เกย์จ้ายืนคุณหนุ่มเพียบเวียปะหะปะแหลกนี่กระหม่าทำไมนี่เวียมีนมาสาวกุญจองนุ่งนองนี่เมนต์ตอบบองเนี่ยคลางยำใหญ่ตรังได้จองตันร้อนจองก็วิสนาโก้วิคาโก้เดี๋ยวมันสลายขี้นี่อาสาใส่กรอยในซอนะบองโปโนยแต่รีบคลุมในแจคลุมกอกอ้อมมาเชิญปีจนตู้ใส่สะอาดนะใส่สะอาดลื่นแจเขียงปลายชุดไอ้ขัดครูนกลมอ้อยสังวานบัดคลันครูนโอ้กับเคเป็นไรโอ้น้อยปากแกนะนี่ใส่เลจ่ายืนใส่เลจ่าคือซอแบบใส่สะอาดจ่าซอแบบใส่คลาสะอาดมันแต่เลสีทำไมนี่ยมส้มเป็นแทนจะมวยหนังซอแบบเรียงเคยใส่ยมสมัยอ่อนจ่าเนี่ยบัดกลมอ้อนเคยเฮคือซอแบบใส่คลาเฮ้ยซอแบบเรียงถัดใบยังใหญ่ตรังหมามัดตุ๊กเรียงสลิ่งได้จ่าส่งมาอยู่ว่าเรียงสลิ่งสลิ่งโดยสระเขมยังเราที่จังหวัดสลิ่งสลิ่งบนเต้คุณเพียบเรียกคือรอจังหวัดทาลีบตุ๊กเวียบัดสังวาบรรดาเต้นใจลุ่ยเต้นี่คือจิตเต้เต้เรามาแก้โมจ่าอ๋อมาแก้เฮ้ยเรามาแก้ที่เคยใส่แจซอเลยอ๋อบนเต้จึงใจจะเรียบเลยสรีจ่าแจนเดลจ่าเวียบเมื่อสรีจ่าสรีทำไมเต้ก็มาท่าเวียบแดนแต่งตุ๊กโมทำไมเลยุบเรียบบัดมุนอ่อนโอนบัดมุนมุนกอบมุนตุ้งหุกมาสะอาดรูจ้าบางเคยโกนยมน้อยทาโกนกีนองยมบางทาโกนอ่อนเองอุดได้บางสุกเลยนะยมอุดเตะห่อยมอุดเตะห่อทาอุดเตะห่อทามุกโกนใส่อ่อนเองอุดเตะห่อในสกอร์เปียอุดเตะห่อในเทนนิสบางทาตีมันโอนมันเนี่ยสกอร์เปียอุดเตะห่อเนาะโอ้ในสกอร์เปียอุดเตะห่ออัดก้อนบางโอนต่างอัดในสกอร์เปียอุดเตะห่ออัดอุดเตะห่อทาโกนอ่อนเองอุดได้บางสุกอ่อนเองโยนเปียแจงใหญ่อุดเตะห่ออัดบางปอนสกอร์เปียอุติฮะอุติฮะเจียไว้อุติฮะคือจะกาอุติฮะบอสันแจมันตัวท่าโกนอะไรมุกบังซุ่งไปจ้องตันลองแจนะแจมันท่าโกนอะไรมุกบังซุ่งเต้จะอุติฮะถับบอสัน
อุตหานวิสมาจีเปียบสันจีโกนอ้นมุดโดยบังซุ่งแจ้งแจ้งเตอจะได้เป็นตาซอโกนคนไอ้ขาสะอาดโอ้ยใบจะมอกคิวมิวด่าเลยใบจะโกนก็ไม่จะเซรียำได้แจ้งตาซอโกนคนไอ้สะอาดปังอัดโกนกีเต้แต่ยำอุตหานใจใจมอกประกันไม่อันวิ่งเตอจะโกนมินนี่แม่ยำเล่ยมันซ้อมรุ่งใจบางมอกปีนยำมันได้เป็นขวานสนอซ้อมรุ่งเล่ยถึงได้แก้โอ้นี่เล่เคลียโจนการบองไอสต็อกไอโอ้นเออินเตอร์เต้เปล่งสังว่างมาดอปประเมินเล่นมวยอันมาน่ะอันเล่นมิสอ่ะคนโกนยังไม่นอได้ทาโกนยังมุดโดยบังซุงอันมันทาโกนให้มุดโดยบังซุงอันทาอุติฮะโอ้ยให้กินจักรบาลเมียนเราโกนให้มันเกิดเปียกี่อุติฮะติดมนุษย์คลาคิดทาคิดทานแก้ตุ่นจ้ะแกบอกโกนแกสลังปากโกนสตรอแกโปรมอ่อยอ่อนใจร่วมแกกะหะโกนทาสตรอแกนุกแกทงบกงโยประหยัดแม่แม่มีนุกเจาะไอเงือกค่ะแกไม่โกนยำโยเต้ยายแม่ยำยำมูลบังการกงอ้อยโกนโยโกนให้กงไอโยแม่ไปแกทงบเลขลวนลวมไม่แกเลขลวนอักครังประเมินวันนี้ยกมาชุดเวียตุ๊ดอับเมินอันเล่มากระป๋องสครับปี เสื้ออันใส่หน่อยอันเป็นตับมันโคตรเหมือนกี่พังจะมาหาบางโปรยน้ำลายลวกเนี่ยนะใจอยู่ร้านเมียนโปรโมชั่นเครื่องโกนใจอ่อนใจใจใจบ้านเมียนเครื่องโกนใจโอ้ยโอ้ยประมาทประเวณโกนกระเมงเนี่ยโปรโมชั่นเครื่องโกนใจโอ้ยเต้ยังบ้านไม่อัพเต้ยังเนี่ยเคยยังไลฟ์สักกระเดี๋ยวยังบ้านไม่อัพเต้บองยังเรียบเลยก็ยังเละสลวยรึดลายลวกตรอยตรอยตัวบังเอ้ยสครับลวกไม่แจสครับเมื่อมาชุดดับเมินเดี๋ยวบ้านสครับปีเปรงมวยเมื่อมาชุดดับเมินโอ้ยจะกระเจงสกลาไว้กินนี่เลเตเลเตเวียทำไมนี่เปล่งอันนี้อันนี้โอเปรย์ยังเปรย์จ่อหน้าบังโฟนเลยมาแค่อ้อมมาดอมแต่ยังชอบเนี่ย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 ข้างใต้ใจตัวข้างนอกตัวข้างนอกตัวกลมอ้อยจ่อหางเลยยังยังชอบกันเนี่ยข้าเปรย์เปล่งมาดอกบ้านตั้งปีเมียนก็ร้อนดอกก็อ๋อยังเล่นเฮยมัวไปเกี่ยวบ้านเรียนมิสครับมายังเรียนขึ้นสัตว์ยังทาสะอาดให้เรียบเลยโจลอ่อนจ้าเมียนสบู่เกาะเสาไอ้กับเมียนเมียนต่างอ่ะน่าดอกทำไมอู้ดอกทำไมโยตัวลวกวิ่งเฮยอ๋อนี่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 สรีทำไมโยแต่สครับปีดอกบ้านต่อโอนปนแต่โยอาชุดแจ็ดอัพเมอร์นี่ดับเมื่อน่ะนี่กี่ปลาจานนี่เอเรื่องไงเบอร์นี้เยอะแต่ปีใจปรับเมื่อนแต่อันนี้ใจปรับตรองนะบ่ปลารวมคลีใจเป็นหล่อดับเมื่อนเบอร์นี้เยอะปีนดับเมื่อนชุดนี่ปีนดับเมื่อนนี่เมียนลวดธนาบันตะพเนตุเป็ดตุบองธนาบันตะพเนตุเป็ดบ้านนี่ปีนดับเมื่อนจ้าพี่เดี๋ยวยังเปล่ายังจะสครับดักจานด้วยยังดักเปล่งใจโอ้ยไอพ่อมาตัวน้องตัวน้องตัวน้องหมาหมาพ่อมตัวน้องตัวน้องบีเอจะเอาคานไล่เออได้สร้างมาเรียนนี่จะไล่หรือบ้วนเหรอน่าเจ๊จ้าโอ้ยช่างแม่คนมีเก้าเครื่องมาสาวเรียบมุปียุบลงไม่มาติมาคลองใบมือโอ้มาคลองใบมือจานนี้ยำยวกคลองอ้อมลายเดี๋ยวกุมลอยจากท่าอ้อลู่อ้อเรียบติดจ้าเบอร์ยังโน่นได้ยังมาได้ฉันเบอร์ยังโน่นมาได้อ่ะ
เด็กๆตัวส้มป้าโอ้ยอันข้างบวกคนเอ้ยหลอกแม่ชิบ้าหรอกมวยใบเมินโอนมวยใบเมินเรียบยุบนี่เรียบยุบมวยใบเมินแต่บอสันโจนเองโยชุดเรียบผมโอนเมินบ้านเรียบยุบเรียบปลื้มโฟมนี่เรียบปลื้มแต่งานนี้ยังมาบ้านเรียบเตยยังมาบ้านเรียบมาสร้างยังมาบ้านเมย์อัพเตยยังมันบ้านเมย์อัพเตยเพราะยังเมย์อัพทอดเอ็มวีอัดบ้านเพิ่มเตยโอนมืออย่างน่าเคร่งใจเพิ่มโอนอันนี้ผมอ้วนเมินบ้านเรียบยุบเรียบพื้นให้น้องเลี้ยงมุกปนตาเลี้ยงมุกยังมัดบ้านยังมาไล่ที่ยังเบอะเปล่าเฮยบ่บางคนจังติ้งก็เธอการชาติโจทย์เพ่ตู้บ่ฉันจะจังบ้านมุกหมอดลงนะหมอดลงในแจยูราแจเรียบมาซาวยูราบ้านมาชุดตับผมอ้วนเมินเต้บ้านเรียบยุบเรียบพื้นโฟมจ่าเรียบยุบเรียบพื้นโฟมเรียบยุบเรียบพื้นโฟมเรียบยุบเรียบพื้นโฟมจ่าบ่ฉันจีนเนี่ยได้กัดเมียนปัญหาสเปะก็สิกาข้าวสะอาดกรันครึมจ่าเรียบเลยอัดโจสเปะบางคนต้องออกเนื้อรูลอัเลยยกปรึกในตรงวนบ้านมันต้องแต่เรียบบ้านได้โอนหนอนจะใส่ใจก็เรียบบ้านได้แต่ใส่ใจก็เรียบบ้านได้โอนแต่ใส่ใจจ้าแต่ใส่ใจก็เรียบบ้านนี่เลยจะเรียบคลุมแบบนี้อัดไตหัดต้นใจได้โอนซิมแซมวยเลยทำไมใจแครอยอ่านหนังแครอยโอนอ่านหนังแครอยนะจ้าเวียนเกียรติมาเศร้ากุยจองเราไปได้ยังโอ้ใช่ยังเคยมาเศร้ากุยจองมาเศร้ากุยจองคือได้ยังเรียบหรือสเปะได้ยังอัพหรือสเปะซอไปได้บางคนเนาะเรียบจีไปจำคืออาเจียกุยจองนี่ไปโจลงเสด็จสเปะบางคนอยู่ยูโต้สเปะยังซอแบบกุยจองซอแบบทลาสะอาดซอแบบใสสะอาดแต่เอาจังใจลุ่ยเตยังไปเจาะเฮยใจเวียกรอยม้อแครกรอยอันนี้มันอัศรีจ่าอ๋อแซมนี่สรีจ่ายมจ้าอันนี้ดับปีเมินโอนดับปีเมินดับปีเมินบ้านเนาะกาแฟมุ้ยปลายมุ้ยเปรงมุ้ยสบู่เปรงละเม็ดมุ้ยดับปีเมินบ้านปูนมุ้ยนี่บ้านยอมเปล่าเปลือยโน่ช่วยเมนยายตรังเปรงต่อเครื่องไปช่วยเมนเนี่ยแต่เมียนปังฮะอ้อยลอยลังอาจจะรุ่ยนะหรือกับบางโอนาแต่เมียนป้ายอย่างฮะก็สิกาสเปซงูดเสดิงเรียบเพลงนี่รุ่ยเรียบเลยอยู่นะบานไปเลยอันนี้คือสัจซอแบบสัจจานเพราะปนเอ้ยมันอานันปะได้บองมีเนี่ยทำไมมันคงนั่งซ่อมหลับนอนตุเปร์ฉะโจลคเนียคลายได้ละประเมินนะเนี่ยคลาบบองโอนคลาสทั้งเมียนำนางลูกบัดตำบองอ่ะเจ้าบองไอ้จะติ้งนวดซาตันเนิบซาตันเนิบจำกันได้บัดตำบองเมียนลวกยำตัวติ้งข้าไอ้ก้นมาซ้อมแม่งเคิงกัดลวกจะสู้ก็ทำเมียนสครับยูราอ้อนนี่เลยแต่เจ้าเมียนเลยูราอ้อนเมียนเปรยูราอ้อนโอ้ยส่องมังโมนะแจ๊ะประอ้อย 3K แจ๊ะประอ้อยหังเพเรงไฮเวมันออโตมาติกพังอันยังสะเลยุ่งนึงเพเตาเคลือบนี่กาเรงไฮกงตับผลิตภัณฑ์ที่1ปตู้เลยที่ภาษาผลิตภัณฑ์ที่2ปตู้เลยการสำแดงการเถบละบ่ตุปึงเปียเลยการไลบ้านสนมเตเรงไฮใหญ่เมนไลตะปู้บ่ไลสราดมืออันไลสราดลุ่เตแต่เพเวมันเวมันเด้งเตาเคลือบงับชับอ้อยเวมันออโตมันก็เป็นออโต้อะเวียนมันออโต้มาติวเอายืงนะตัวอันเด้งแต่เธอไอ้รัวอันยังตัวเธอสมเพ่งกรมเดิมถึงตรีอ่ะไอ้คลาซอแกจัดตัวมูดอันเงือบได้ไหมน้องตัวเธอใส่สมเพ่งต่อเอาไปตาเพ่เวียไล่ตัวปูเมเวียไอเวียตังกระดึ๊กเจยี่แต่กับอันจีก็กรมหุ่นเนาะเพ่กี่บันไดจบไอโรซีเนาะจ้าเด้งจีเวียเต้าเกลือบนับชับไอไล่ตังกระดึ๊กมาเต้าเกลือบยังหมัดเคลือบซาติบองเนี่ยซาตันเนอร์มีนจันเดอร์ยวดนุ่มบัดถึงบองมีนลวกจ้านี่ยังประโมทเรื่องไงนี่บ้านตะนางยังลวกได้ตุ๊กี้ฮาวไอ้บ้านแจ้งไปยมตุ๊กตะปีนี่ทีมซายังเวดเออกูบ้ามันเดอร์วิ่งอันจะเธอสัมเพ็งกรงนั่งถึงเตรียมเองยัยแม่นอันจะเธอสัมเพ็งกงตามายกบ้านต้องพีเมินยังได้รู้ไอ้เนาะแต่เราจะก็เพ่เวียเล็กนะเวียบ้านปนันวิสนอมยัยตรังก็มุ่งเนี่ยไล่ก็พรำเนี่ยก็มีนนะติงเต้ก็ไล่ฮัทกันที่จุกไอ้กับวัดเพรสันตลอดได้สองคิดโอ้ยแต่สองไอ้ยังลุ่มบ้านลุ่มบ้านยายเมนเลยยูราเดินเลยตีซาสโลคเมซึ่งแต่ครบแคดมายังยี่ซึ่งแต่ครบแคดถ้าครบแคดจ้าจ้านังมุ่งกระเลงเ
น้องมุอากระเลงสไลกี้บางปอนรงจ้ะก็เมียนลู่จ้าตามซาก็เมียนลู่บางปอนตำนาฝนเต้ติ้งไงมือพองโปรยตะเลเวดาลือตีปซาให้มีเต้าเกลือบอ่างเกลือบชาบคาไปเธอคัปปี้บันทับบางปอนมุนติ้งมือพองไปยัดปากคัปปี้จอดปากเด็กขโมยเม่นนะแต่ปนเอกไปลวกลวกตัวบางปอนเอาบันเนี่ยคลักเนี่ยไล่เมียนเนี่ยมือดับดับเนี่ยยึดบานหลังรับโรยรับเปลือนเนี่ยปนเอกก็ยิงไล่ตุ้งปนไล่กับปงทมนำไล่มันบองอัดเมียนลวกเตยอ้นปนไล่ไอ้ตกเท่าไหร่กับปงทมชกเธอให้เธอแต่กะลักกะโลอันนี้กะลักกะโลกะลักกะโลกะลักกะโลจะน่าอ้นจะมอดเอ้ยจะไอ้เต้ก็มีก้าไอ้ติงกับเคว้งกันมาแก้วแต่แม่ท่าแต่แม่เคยเจมอลีบัดตุ่มบองสะอาดคลังนะให้กูไอ้สไลน์เต้ออกกุนอ้นออกกุนเจริญออกกุนเมสแน่นี่บันโซ่ไอ้โซ่เฮ้ยมาบัดไลน์นะแองฮัตน้ำบะเมียนนาโซ่กันตัวเด็กอันนี้เลยสัจสีทำไมเบอร์ไอ้มือบันนังติดเนี่ยเป็นโซ่เจริญในสัจแบบนี้จ้าตึกกดจองเห็นไหมตึกเวียงตึกเลื่องเลื่องกดจองให้บางพระองค์เรายังปรับใจอุตหะแต่สบายบางพระองค์โคตรสูดคลางเมาสะอาดเรียบเลยยังจิตประจำนะอุตหะแต่ปีตุบใบชั่งติดนะสบายยังจ้าเจ้าบอจ้างดับเนี่ยมันก็ย่อมาดับเนี่ยมันก็ย่อยมจ้าการตัดเรียบยูยูตัวใส่ยึงแบบซอแบบตึกดอกกูบางคนยัวละแบบซอแบบใส่สะอาดรูปมนต์จ้องกรอยบางอ้อได้ค่ารุ่งจักกิจไนยมไม่อยากกิจไนกิจซอมายืงได้ซาคิดดอกอาเจียนมาซาวครูตาแจ้งกิดได้จมูกมาซาวกุยจ้องวิตามินตึกจมูกยังเทใจมือนะจ้าอัดนี่เต้บางคนติงปลาสรีจักกับซอสรีทำไมกับซอแต่สรีทำไมอินเตอร์แจ้งอุ้ยบัดคอมเมนต์อันนี้โอ้ยเพิ่มตะปูไอ้เต้ถ่ายเลยสิลอยเลจังทำไมไอ้น้องถ้ามาแค่กะลาติดเจ้าบองจ้ามาแค่กะลาติดโมบานตาด้วยจีใบมือกับปองลวกเส้นสำหรับสครับนี่บองเอ้ยเราลวกบานเต้นี่ไอ้ติงปีดำนางยำบานนี่รูปเพียบแบบนี่ปีดับประเมินบองโยชุดนี่ดับเมินบานเปรงมาดอบนี่เปรงสังวาลีจมูกน้องสครับขัดกับบ้านจ้านี่กับบานเขียมติ้งดับกับปงนู้บัดตับบองยืนห้านบ่บังติ้งบังชาติโจทย์เพ่ตุบองหรือกับบังเองจะรู้ติ้งปีตนางย่อมกับบานบ่เส้นจีบังนู้บัดตับบองหรือกับบังจังติ้งบีเพ่ย่อมกับบังชาติโจทย์เพ่ย่อมใจเปล่งดวงเฮ้ยเรียบเลยครูนลีโจเครียบบานอัดเรียบเปล่งเซนโอนเรียบเปล่งดูย่อให้ได้ใจเตะตุ้งตัวโมใจก็เวียเรียบปลอมปะเก่าโอนไอเรียบเปล่งดูย่อให้ไอเรียบเลยยูราไปเลยอดอายุเปรงมาจะโจเลบานแต่น่าปลุกไอ้เปรงนิพซำปีเปรงต้องเปรงปะเตี้ยเปรงบำเพ็งกอสกาสะแบกโคสะแบกเงือบจ้าให้สำหรับเลจีประเภทเลสะแบกซอโดยฉะนั้นเนี่ยตะงวนอดอ้อยเรียบเตเลนี่จีประเภทเลสัดซอถอยสัดยิงซอฉะนั้นเนี่ยตะงวนคืออดอ้อยมาสัดซอจะมวยยิงบานเตจ้าอัดไทรเตมากระปงตับประเมินมาโยแจชุดดับเมินนี่แจอ้อยสครับกับเคลมัดดอกนี่สำหรับเนี่ยโยชุดดับเมินนะบานสครับกับเคมาดอกนี่สบู่บางโอ้เนี่ยจอมบานสบู่ยังมีลวดโรปทมเต้ลวดโรปทมอาเจวันนี้จะติ้งนุ่มซากับเป้กรบมดเนี่ยปีเมินใบเมินกับมวยเมินเมียนสับกรบวันนี้จะติ้งนุ่มซาบานเจเมนเนี่ยลายลวดขออาเตเจลายลวดผลิตภัณฑ์เจชุดมุบางประหารอาณาอากุนโอนอากุนเชิญยังมันจังประมดเต้บางปลุกอย่าเลยยุบนี่บางนี่ยมอ่ะยมเป็นแม่ตายมรึเปียมันจังโปรโมทเตแต่ไปอ้อเลยอยู่นี่เลยปรึกอันนี้ยมอ่ะเต้นเรียบมาสาวแต่นะเราอยากด่าเลยปรึกไอ้มือเชียบประเภทซีซีครีมจ้าวิเมียนเจ็ดซีซีให้ไปช่วยกาเปียกับดาวทั้งไงถอยมุยังสมูทเป็นมาไงมาสาวบ้านโปรโมทเตปันแต่ผลิตภัณฑ์ยมเดอสหาวตีปซาบอกโอ้เนยยมได้เมียนบีเอเตแต่บรรซูทำผลิตภัณฑ์ยังบีเอเนี่ยนะย่อมบะย่อมเนี่ยเรียบเนี่ยเปลือกเตือนจ้าให้ยังซับสายคุณเองเนี่ยเจอเจ๊ก็คิดติ้งบะกี้มันเจอเจ๊ก่อนทีปซาสระขมายเรื่องไอ้กี้จืดลือพื้นลือเนี่ยลวกเปลือกเคยเนี่ยลวกกันแต่สะอาดใส่หมูกันแต่สะอาดใส่โครนกันแต่สะอาดใส่หมูกันแต่มอด
จ้าสครับกีเปอร์ขยำตู้ตีปซาได้สาวเอ็นผลิตภัณฑ์ต่างอ้อยยำเปอร์รีวิวตู้ยาละอ้อบีเอคลางบ้านเปอร์ผลิตภัณฑ์ยังอยู่ตุกหอบพี่วันุบ้ามโอนเมนสโรมเทโอนเจี๊ยบประเภทเปรงสังวาเปรงนี่คือเจี๊ยบประเภทเปรงเจี๊ยบบาสเบได้เมียนปัญหาสังวาเมนสโรมเตจ้าบาสโรมแจงปีรงจ้าอันตันแจงเตแจนยายธรรมดาอัดบานเมนธรรมดาไหมโอนแจยมยายเพียซาโอ้ยไหนเพียซามันดื้อเกิดยมยายโอ้ยบางพ่อโอนนี่ยมยายโอ้ยเอาติ้งหน่อยนะสะอาดมาแล้วติ้งเอากระเล่นกินลวกโอนได้เมนตัวติ้งอีเวิร์ดนะโยเลเรียบโคลนชุดดับเมินเหมือนชุดโอนชาโจเพ่นะเนี่ยติ้งจ่ามือตาลายบ้านเฮ้ยไปจังติ้งกับชาโจเพ่ตูมบ้านตะเลี่ยเล่ตะเลี่ยตะลายติ้งเต้โอนจังบ้านกับชาโจเพ่เร่งดองเลยครูนเลยมุกมือชุดปนมาอ้นชาติโจเพ่ตุกีรีบจีชุดอ่อยเรียงชื่อได้แล้วนี่ปากกูมันสมัยมันเองกุมเพลงอ้อยนะยังมันเองยายกุมเพลงอ้อยนะไงแน่นะยังลวกโอ้ยเนี่ยได้ยมนะสัตย์ยมบุญใจบุญจ้าโอ้ยยายเมนยมเมนถามยมโอ้ยคนไอ้ได้บุญยมได้คนชนชีดแกรู้อีกนะมาบ้านโอ้ก็ไม่ได้ยังยมจำสนมจังยมสันยายตรังมีคลามุได้ดับเปรียกกอกจอเลยก็โชว์หมดได้ยังยมใจยมเดือดสังหวินนะจำสะอาดจังแจสันโกนจำได้ใจบองเปรงประเมินกี่ห้ามลายลุ่ะเมนลายเลยเดี๋ยวลายลุ่ะบางคนเคยใส่หมูอ่ะเลียดแต่ซี่ซี่ตีให้บัดทายมันก็เลือดเปื้อนมาเศร้าใต้แกรมใต้ใช้หมูสัตว์ดำบางไม่เลียดเจ้าสอนจังจ่ายจองนานเลียดไปแกเอละเมียนมีคลาคมมอัดไอโดเมียนตามีมีระแหะบางโยอ่ะบางโยยังพยายามมีระแหะบางโยอัดมีระแหะบองเปรย์บองเรียบมวยเล็บเซ็งบานอดยมัดเด้งเทปบองคาตาเลกีปฏิกรรมจะมวยเปรย์ยกโจมมาแน่ไม่แจ้แสนบัดโยคาตาเลกีเรียบอัตราจะมวยเปรย์ยมหรือกับเปรย์ยมเรียบอัตรามวยเลกีจะน่าบองให้ยัดกันเอาก่อนค่ะถึงจะว่าห้องจริงยังโดนไอ้แจ้งใต้ยืนหลังนิดเสร็จเอาทองอ่ะบ้านปราบบ้องไงอ่ะกาแฟใต้ตู้มวยเด็ดละนี่ไงยังเบิร์นยังโดนหอยบุยยมเรียงสนามอ่ะชุดมุกเปรย์เฮยละอเมนอากุนโอนชาติเจ้าเพย์เฮยเฮยเจอากุนมือลายปนเออรุ่งติงปนเออตัวโอนยี่ให้คอดโอ้ยวันคลายตัวคอดโอ้ยมีกี่บันยี่คอดโอ้ยได้ตัวจะมอดได้ตัวมึงไม่ชอบกูปรับเอาเวียปรับเอาเวียโอ้ยตัวเอาเวียบางยอมบางโอนยอมเอาเวียได้จะเหยจะแอบตอนบางพวกนี้ยังไอ้มือสถานอภิเษกยังเรื่องไงโรโรซีพองโกนพองกรมตาบ้านบองบองพวกนี้ยังช่วยมือกับไอ้เงือบโกนใบนะบางพวกนี้ยูเคมิวบันเดอร์ลวกบันเดอร์ประเดี๋ยวลวกสร้างไอ้หมูชีวิตอ่ะบางพวกนี้จะแอบมันยังเมียนโอนปลาเลอยู่ราซอหลังกราอุจะซาจะเอาคนเชิญโอนในเวททำไมนะโอนเวททำไมอ่ะไอ้คิวขอจัดเตะข้าวงจ่ากี่ได้จมูกมันเศร้าคุยช่องไอ้กี่ปรับมันเศร้ามันจะแจ้สู้กี่ได้บ้องยงมาบอกไอ้มือเรียบโตไทยนะสักยงหลังซอแจ้ปรับกี่โอนคุณไอ้ติดบ้องยงเรียบโตไทยสักยงหลังซอกระทาข้าวงจ่ากี่บ่อแปรหมอยู่วิญญาคีบอลเทมจมูกมันเศร้าคุยช่องแต่มันเศร้าคุยช่องนู้นแต่จะเมียนจมูกน้องเมียนตัวลื้อเลสิตรานแต่งตัวแต่สำหรับเลยิ่งคือด่าเราโหดเราเช็ดสเปียโรยในเลยโดยเฉพาะมันเศร้าคุยช่องในการน่าเดือดเรียบบอลสเปย์เนี่ยเรียงกราฟกราฟเรียงคืนซอติดบนเต้เบอร์เซนจะโอนไปเอากอกอมเลยแจ้ปีเดแบบนี้คือเรียบโจจะเติบสบายโอนอ่ะวันนี้จังเลยซอแบบไม่ซอแบบพลาดดอกกูตรงมาดอกจ้าซอแบบเราใช้โอนไออัดโลสบายอัดเลิงไอจะรวยอัดเติมสบายเลยแจ้คืออัดอ้อยขอเซโอนจ้าหาไว้ได้ปีใส่เลยนี่วิอัดช่วยเชียบาสังวาเต้บนเต้เลยวิอัดร้อยคือโจนก็คือเชียบาสังวาโอนไอเมียนปัญหาสบายเลิงสังวาอัดเห็นเรียบเลยสบายซอคลายเลิงสังวาเลยคือเดิมบนเต้สำหรับเลยมีจอกับช่วยยูราวิอัดร้อยนี่สเปซซอให้บัดสังวาให้วิอัดเมียนสารเทียดกัดเด้คือเมียนเจียมวยหนึ่งสารเทียดมาเศร้ากดจ้อง
ได้รวมขนมเลสระไทยเมียนเลสิตรามวยได้เมียนมาซาวก็จองแต่เมียนแต่ประมาณเพริโรยเตได้สำหรับเลยึงเมียนเราหดเราเจ็ดสเปซสเพริโรยในสายเลจาไปใช่ไหมบางคนเลียบตัวท่าใจอยู่นะเลยทำไมใจไปเลียบตัวได้ยิ่งขึ้นกันเต็งมาซาวแต่เต็งกันเต็งนู้เกือบไม่กันเต็งเกาะได้กูกันเต็งมาซาวก็จองไปเดาอุ่นไอ้เลียบพ่อวันนั้นพี่อาได้เว้นเยอะใจเจ๊จ้าสเปซวันนั้นจับประเดิมเบย์ยืดติดเจ๊กูเรียบโจสติบสเปซซอแบบติดดอกกูจ้าลายเลื่อนมาแล้วแจ้งไงในโอ้ยใจลายลู่โอ้เนยลายลู่ปล่อยเพย์เวียดเซาเดอร์ดิมุนเตโอนเพย์เวียดอัดติวเวียดบดปล่อยเพย์อะไรกิโรลุยเพย์กิดาอ่ะเอ็มมโอโรลุยตัวเพย์ลายธรรมดาในเคยเนี่ยลู่ออนไลน์คลาสกับป่าลายกับชกลายเดี๋ยวเวียดเดอร์ดิมุนเตแต่ใจอยู่ราอัดชกเตคือสู้สู้ตัวใบเนี่ยมือเต็งมือเจริญมือเป็นผมใบโดยเนี่ยไอ้ตัวโรมือตัวบะเมียนมันงี้เตโอนลายลู่ผลิตภัณฑ์เนี่ยมือปนเน่กาแฟดอกกูเนยจังไงนางยายเมนนาเดฟเฟนกาแฟเนี่ยค้างมือยำลายปนเออเคลียร์ผักกาแฟที่ตัวติ้งเปรตมาผักปนเออมือใจอยู่ราลายปนเออจ้าใช่จะเองปรับเอาเวียนไตอ้อยโอ้มันได้ยำไวอะตอนหน้าไวน่ะตอนโอ้โอ้เชียงอยู่กลางเซนอาเกมจังเนาะซอหลังกระซอหลังกระให้เราลงโจสบายกันแต่เรียบกันแต่ซอกระอุ่นเราเอาผมเปลือกกระปงให้อุ่นนิดหน่อยจะเอาคุณเชิญอุ่นเบอร์อุ่นไอ้จังบานสักเรียงสักซอแบบอ๋อกระให้หมดนะอุ่นกุมเพลย์อันนี้เองนะอันนี้ลวกได้จะเอาตัวเนี่ยติงเล็กกี่กบซำมือสครับเราโอ้ยในหมดข้าวเองข้าวเอ้ยมีเขาลูกจานฮะลูกจับจานจานเพลย์ไปจานจานเพลย์เคยยังลูกไปจานเออหลบฮึบก็ฟอแล้วไอ้แป้งกี่มือได้จะได้หัดเด้เต้บันเต้เวลาเรียนเรียนโมก็หนูไอ้มือได้มีจะจับติ้งไงติ้งประบัดไอ้อะเออเออโอ้มาติ้งจอยนี่ติ้งยี่ว่าจะได้ยังไงจ้ะนี่มีโอ้ได้อักบันเลยหูยไอ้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 มันได้ยังลืมมั้งใจเอ้ยยำจองเรียบเลยกูจองมันมีเจ้าเกือบเอ้ยเลยอันเลยกูจองเลยมาเศร้ากูจองเธอไม่บันเลยกูจองบอกอัตเตอร์เนาะเมียนลวดเต้เอออาคิบันนุ่มมันนึกธรรมดาเต้ก็ตั้งครูนั่งจิลูจำเริญโปโยมยูราเราหน้าหนาโตเกลือมันนึกธรรมดาก็เธอเองลูเลครูนลวดไม่แจยูราเลครูนมากระปงประเมินได้ติ้งงานในฉันในอย่างในติ้งปีกระปงจะเอากลับกับเควมาดอกเบอร์ในโยปีนะอะไรเนี่ยเบี้ยเบี้ยมาสาวกุยจองเบี้ยเบี้ยแต่มาสาวครูตาดอกเบี้ยกล้วยบันแจโดดักมาสาวกุยจองวิ่งโอ้ยบอลใหญ่บิ๊กคลันด้วยช่วยซาลำลองช่วยอินเตอร์เลเหลียบครูนเนาะนะยอมมาชุดเวียดอับเมินโตบานเลปีสกรับมุยยังประเดี๋ยวตอบองละอ่อนนะคุณนายไปได้โยชันเถอะไปใจปรับนะก็เปียกฉะเงือบกี่บั่นอาวุธใดมันก็เถอะเองเฮงๆโซยเฮงจ้าย่ำใบบันเดอร์มือลายบันเดอร์คุณโอนใจก็ลายลวกบันเดอร์ผักกาแฟบันเดอร์เห็นใหญ่ใจน้องลายขัดกี่ห้าวต่อสู้เหมือนเลมุลวกมาแจเลมุกมาชุดผมอ้วนเมินบนใต้เวอตเมียนโฟมเลี้ยงมุได้ซานยำโยตัวเลี้ยงเอาเฮยนี่เรียบยบเรียบยบจีบประเภทเลเรียบมุยบบอมปอนวิตามินสเปะมุบองโปนอ่อนมัดทลาหรอลุงอันนี้เลเรียบปรึค่อยโฟมเลี้ยงมุมวยใจผมอ้วนเมินแต่โฟมเอาเฮยบองโฟมเอาเฮยจังเรียบเลเจลใบถาเกลียบซอคุณโอนในที่ผมใบจำแต่ติงเปรงจ้าอ๋อคุณใจปรับระเบียบเถื่อใส่สะอาดโอ้ยคัดสครับจีบจำตู้ยมนะบองยมปรับตรองจำปีง่ายซึ่งแต่คัดมาน้องปีใบง่ายให้ยมสำระชุ่งนี่จะมือชุ่งวิ่งนี่ชุ่งเรียบเพรงนี่โจชุ่งนี่เรียบเพรงปัดเดียวสังวาโจชุ่งเฮ้ยคัดสครับนี่จ้าเรียบเพรงสังวาเฮ้ยบางคนปลาสครับนี่จังปีชุ่งจำคัดกับบ้านขัดให้โจชุ่งเซนกับบางคนแต่ปีเดียวโจชุ่งใบเปลือยเรียบสครับเตเรียบแต่เปรย์นี่ตู้มาดอกแต่ประเมินเตโอนี่มาดอกแต่ประเมินเตนี่จะนอกเปรย์นี่รุ่งเรียงเปรย์ขมิ้นจ้ามาดอกแต่ประเมินเตเปลือยบานเชิญดองให้เบอร์สำหรับปีเดียวในโจนี่ชุ่งในชุ่งต่างสอตู้โอนำใบเอเวียนเอาคนสอมาลืมแบบให้แบกยื้อในเมียนสรุปวิตามินไอเลียบนะหรือเกาะสุจมวยน้องสบู่ซูเปอร์ลีนในบานบอทโฟมลวกไม้ปมวยเมินโอนยังฟรีเด้อโอ้ยสู้ไอติดอัดมาเล่นสู้ให้กับใจแจ
ชบบรรทอนตรงบุตรจะบัดลายพลอยจะเต้าเต้นมาเลาะจนเรียงต่อตีนสงสารก็กำสันบองเอ้ยมันของมันมุจะเองเตี้ยนี่มุยำเสียตาสาวเด็กเองจะยำเนาะโยมวยชนอาคุณอ้อนชาโจเพโตเมียนแบบปีอ้อยลอยยองแบบป้องเมียนแบบปีน่ะมันนึกจังไอ้สบู่เหยื่อเพิ่มตามรวนนาปีบ้าเถื่อจันดึงปีบ้าสำลังมุกมองพวกกรบยางบองอ้อยอกบัดทำไมฉับฉับเมียนชุดเล่ใบกับปองอัดบองไม่ยันโอนปีนดับเมินโอนเลยเรียบพอยนายยำส้มจอดคลุมพองเลย จ้าคลุมพองประจังซอประรุมจมูกหนึ่งสครับพองแต่งานนี้นายยำน้ำเวียนวิ่งได้เนี่ยคลาสนมโป้ยังด่าสอกขมาวจะมือยังตันนีสันแต่ยังมาด่าเปลือกขมาวปีเตเล่บัดสังวาลุ่มไม้เปรงโอนกิเปรอเปรงกิเปรอชุดปีนดอกมือเนี่ยอาคุณบ้องโอนกันแต่สะอาดโตสะอาดโตมันจะเซอร์มันบานอาคุณบ้องจะไม่มือขวาเอาเรียบเลยยังไม่ยังคลุมละอยากแต่เมียนเปย์ทอนนะเลมุกลวมใบบองเลมุกมาชุดปมบุญเมินโอนจังมันใส่มุกสะอาดลงแจ้เรียบชุดมุกใจอยู่ราบานมุกสะอาดเนาะเดี๋ยวกรอบไปเดจังมันตะเกาะสองนี่เกาะมุกเป็นตัวมวยชีการมุกใจอยู่ราพึ่งไม่เคยแต่บางสอดเคยแจ้อุจันต้นกรอบเตะรองไอ้แจ้นู่นไต่ขนมแจ้จับโกนพองแจ้ระเบิดเตงจันเริงอาแตงอมวีจันแดงพองใจเจ็บเพลียวเจ็บระวัวปุเป็นจีเพลียวใจจมูกคางบองบองต่อเพ่เปรงมาต่อประเมินโอนโอนได้ติ้งชาติโจเพ่นี่เปรงโยเลเรียบเพลมูเมียนเต้บองใบกระชูดบ้านในติ้งเล่จะเรียบเพลเตบกรอตบองตบกรอลูกตามุกหรือก็ลายแล้วเรียบเลยเรียบเลยลูกก็ลายมาตีใบเมินนี่บางปอนยังพังห่างเตะบางปอนโยเลเรียบปลึกใบเมินเรียบยกใบเมินไฮโฟมเลี้ยงมุกใบเมินบางพ่อโยมวินากับบานแต่อันนี้สำหรับบางพ่อโอนเด็กกระเทือกาไม่อาบจีบจำตัวซาหรือกระตุนอาตัวในใช่ไหมตุนยำกากับเรียงยังไม่อาบบานเด้อสืบเพียบเอ้ยลายลวดเฮ้ยงานก็ลายลิงตรงไงนะก็ลายลวดแต่เรื่องไงลายลวดแบบลายลวดเถอะบล็อกจันเริงพองเริงพองให้กัดต่อบล็อกพองชีวิตยอมมาบังปอนแต่เองเธอจะซ่อครูนเองได้ฉลาดอันนี้ยำยัยตรังเหม็นเหม็นถ้าอุดขุนเองเตยยำจะซ่อครูนเองฉันได้จะยำแจ้ได้บังอุ่นยำใจตรองสันได้กับยำแจ๊ดเอ็มมันดึงใส่โดยยำเละจิตอ่ะเฮ้ยจิตบานเต้กับมองไงประเดี๋ยวแจ๊ดหูกับแรงเดี๋ยวตอบเต้เดี๋ยวตอบเพจเซ็งเต้จะลำเฮ้ยฉลาดเฮ้ยสะอาดเดียดบังเอ้ยเม่นแจ๊ดถึงอ่ะโอนสันแดงกับแจ๊ดเนื้อสันแดงตัวสันแดงเนี่ยทอดกัดต่อปังฮะเป็นโจ๊ดบัดจันเริงเป็นโจรสันเลงแจ้งต่างอ่ะ
จิมจ้าเปรมมันนี่สามัญปนเตจอันได้สาวบ้านช่วยกี่ตีให้เนี่ยสัมเด้งบางย่อมเมียนคนเจ้าย่อมเนี่ยนู้เตจมุ่งย่อมต้องอ้อมเนี่ยมาเมินมาเมินเรียลขนมมาเรื่องเนี่ยมาเมินมาเมินจับทุกแต่ย่อมปนได้ย่อมเวียสนอมยื่นก็เปรียบเทียบคลุนยื่นจมุ่งน้องบกกลัวแหลกพัวเชียงยื่นยื่นเปรียบเทียบจมุ่งน้องบกกลัวแหลกเกิดกรอมยื่นบ้านุบ้านชีวิตยื่นก็ได้สู้จะเสาะย่อมตู้เรื่องจำเรื่องเอ็มวีไอ้โม่ยังเป็นโจ้ยังกัดตอคุณไอ้ยังทอดต่างอ้อบองยังรับรองต่างอ้อเชี่ยมนุ่งใส่ธรรมดาเมียนโซเบนธรรมดาแต่ยังว่าเมียนโซเบนมันโซเบนยังว่าเมียนธรรมดาแต่คือมันธรรมดาจ้าเมียนเล่เล็บจึงอ๋อแจเมียนเดอเล่ยังก็เล็บกบาลอยเล่ยังเล็บจึงดอกบองสบู่กะบางเกาะสอบ่เล่เล่เล็บจึงเล็บใดน้องหอยกัดโคตรเตะสู้ยังทำเมียนเล่เลียบชื่องอ่ะตาเล่ให้เลียบชื่องไงก็ได้โยจะเล่จะเลียบกระบาลแล้วบางคนใช่มันใครเลียบเล่บ่ะมาภายไงเอ้ยเลียบตัวอ่อนแต่บางคนแม่ด้ากลมเลียบตรูงหน้าวันนี้จังบ้านตรูงซอเอ้ยจำก้นดักด้าเส้นอ่ะเธอครูนเอ้ยเธอได้ติดไงแต่ไม่อยากร้องทางไงในเวียเดี๋ยวฮัดก็ไปเล่นแล้วก็ลายล้วนได้ต้องจ้าโปรยตรอทอดอมวีผู้อาบซาได้เมื่อไหร่นะใช่ยังใช่มาโตวีอ่ะจำบุ๊จำบอนอมวีจิตมาอมหอยย้อยมาอมไหนนะกี่หลังมวยเจ็ดปีอมหอยเท่ากรอบเอ้ยอมวีกี่หลังมาอมเชียงหอยมาเลียนเชียงหอยมาเท่ากรอบมาทายจิตมาอมตัวมันรังติดขับเคลียร์อันตัวไปกินกินเชียงลายแน่ละมาเท่ากรอบกาแจเวียมาแค่กะลาแจชุ่มมีสังวายุชนามเรียบบัดอ่อนโอนมาแค่กะลาแจชุ่มบ้านใบแค่แจตุเธอจมองก็จำช่วยมือโกนโกนนะอันตุกะสามใจอ่างอันหมดทอดอมวีมือสักกะบาลอันติดน้ำเงาเลยอ๋อนั่นจะไปซ่าเจอสักตัวไปได้ไหมเหรอได้หมดที่กี่ตัวเริ่มไปได้ไหมจะเห็นทางอันตัวปูแต่มันน่าหึ่งนั่นมาโยจันแต่มันน่าไหนโกตุ้มเตียวใส่ตู้เชียงเหมยบอนโมเจสกาปลุกมาโยงบ้านเชียงที่ไอ้ลูกบัดไล่ก็สอางทอดบัดจันรีนไอ้ดับเมินโอนดับเมินบ้านกาแฟมุ้ยเป็นไรมุ้ยเปรงมุ้ยออเต้ตัวนัดบุกคิงกิเซมเคยกระดองเรื่องโยจัดมือใจไรใจรถเดินรถเลยนะคุณโอจังสาดใจนะแต่เรายำเลิงกิโลกรัมโอ้น้อยบอลกิโลเรียงไทยอันใต้แจลองแต่หรอโอ้เนยอ่างตัดสลอก็สิโก้หลังพร้อมสิสุกเลิงแต่เราหมักกิโลคำสำหรับบ้านหลังแซ่บอยอย่าเราแซ่บอุ่นเลื่อนเหรอเนี่ยเลื่อนมาเลื่อนเจนลองเลื่อนนะเย้กูลองพร้อมแต่ปีละงี้สามมือลองหมักกิโลเราเหม็นพี่ไปไงเนี่ยมาโอ้ยอาคุณบองกันลังจัดยำใหญ่เมนยำอาคุณมวยมวยยำอาเมียนไอซองตุวิ่งเตะเมียนแต่เธออมวีไอบางปอนมือบัดอับโซเรือไงเมียนสครับหน้าจุ่มรู้สครับแจยูรายำเตะจีบแซ่แตงมาได้ยำหนึ่งยำโอ้ยยำอาคุณบองยำอาคุณเจอบางปอนมือฟิตเบย์อะไรเหมือนยำเมียนไอชุนบองแต่ยำเมียนแต่ทานยำปอนบางไอ้ไอบางไอจีมวยยำบางไอ้กัมโตรเปล่าแต่พายำยำเมียนไอชุนบองกล้าปียำคำสันแดงเรื่องจันเริงเปล่าเปล่าชุนดาวมวยมวยยำกับโดยจีบองอุ่นไอสลายยำชกยำเตะตุบุคิงกิซันอาจจะปีได้ยืมลองมาวิ่งอะไรเจ๊ตอนนี้เจ๊ยำเกาะสามไตแจ๊ดแจ๊ดเป็นสปาสอกยองอ่อนสปาซูเปอร์ลี่นะเอาจำยองกันโยตูไอจ้าจ้าเจ้าสบู่เกาะเมียนเฮยมานะเจ๊จ้าจ้าตัดเต้นนะเจ๊ไปให้จีถ้าปรังดับในที่ยังไรพัดมุกตัดจ้าจ้าเจาะได้มันกัดเต้บรอยตูจิตตูเวียดนามเต้นบ
นเอ้ยอร่อยใช่อยู่ด้าบัดไล่ซะนะสะใจโดยเฮียตี้ย้อนไอ้เธอมาเริ่มกรอกก็ได้ก็ได้เคยสะใจอ่ะนี่จะเกาะเกี่ยวสปาอ้อยอย่างในสปาสะอันเตะแกเบียนเลเลียบสโอนอ๋อโย่อยากเราเกลือบอร่อยใจอยู่ร้านบัดไลน์สนับบางคนจังติงเอ้ยกับเธอการชาโจลเพจจ่อส่วนน้ำกับน้องไลน์อ๋อส่วนน้ำกับน้องเพจไลน์ใจอ๋อกับน้องเพจใจเตือนลิจ่ออร่อยใจส่งเธอการบัดไลน์ปนเซนจะเธอครูนตะเกาะสะเธอครูนอ้อยเซนบายบายบางโอนเลเคลียบเบียนวิ่งเอาบอลเตโอนได้สต็อกมาแค่กะลักเตโจลใจเปล่งโดงลวดไม่เปล่งโดงมาดอกประเมินมาดอกประเมินนั่นยนมาชุดเวียตุบันสครับปี้เปรงมูอินชุดนี่หรออัดอ้อยจังโยเปรงแต่มูเจจังอ้อยเปรย์จีชุดเจเวลอสเปะเดี๋ยวมอดคลาใช่ไหมบางอ้อยจังติงไอชาร์ซูครั้งเพจจะบัดไลน์สันตุเกาะสอดสัน